ప్రైజ్ ది లార్డ్. ప్రభునందు ప్రియమైన దేవుని బిడ్డలైన మీ అందరికీ ఉదయకాల సమయంలో ప్రభు నామమున వందనాలు. దేవుని వాక్యం చదువుకుందాం. రాజులు మొదటి గ్రంథం 2వ అధ్యాయం 26వ వచనం. తరువాత రాజు యాజకుడైన అబ్యాతారునకు సెలవిచ్చినదేమనగా, అనాతోతులో నీకు కలిగిన పొలములకు వెళ్ళుము. నీవు మరణమునకు పాత్రుడవైతివి, కానీ నీవు నా తండ్రి అయిన దావీదు ముందర దేవుడైన యెహోవా మందస్సమును మోసి నా తండ్రికి ప్రాప్తించిన శ్రమలన్నిటిలో శ్రమ పొందితివి కనుక ఈవేళ మరణశిక్ష విధింపను. కృపగలిగిన తండ్రి, పరిశుద్ధుడైన ప్రభువా, ఉదయకాల ధ్యానం మా ఆత్మలకు ఎంతో ఆశీర్వాదకరం ఉన్నట్లుగా ఆశీర్వదించమని యేసుక్రీస్తు ప్రభు పరిశుద్ధనను ప్రార్థిస్తున్నాము తండ్రి, ఆమేన్. ప్రియులారా, దేవుని మహాకృప ప్రతిరోజు ఉదయకాలం కొంచెం దేవుని వాక్యం వినుటకు ఆ కృపగల తండ్రి మనకి అవకాశం దయచేసినందుకు ఆ దేవాది దేవునికి నిండు హృదయపూర్వక వందనాలు. ఇక్కడ అబ్యాతారు గురించి మనం వింటున్నాం. అబ్యాతారు అంటే అర్థం ఏంటంటే సమృద్ధికి తండ్రి. ఇతడు యాజకుడు. సొలొమోను మహారాజు రాజు అయిన తర్వాత ఆ రాజ్యంలో ఉన్నటువంటి వ్యతిరేకమైన శత్రులను, కలుపు మొక్కలను తీసేసే పని పెట్టుకున్నాడు బెనాయా ద్వారా. ఇప్పుడు అబ్యాతారు దగ్గరకు వచ్చేసరికి ఇతడు యాజకుడే, కానీ తను కూడా మరణానికి పాత్రుడే అంటున్నాడు. ఎందుకని అంటే అబ్యాతారు ఉండి దావీదు దగ్గర యాజకత్వం చేస్తూ ఒక పని చేశాడు. రాజులు మొదటి గ్రంథం 1వ అధ్యాయం 7వ వచనం. ఈ అబ్యాతారు అదోనియా పక్షమున వహించి అతనికి సహాయం చేస్తూ వచ్చాను అని రాయబడింది. అదోనియా సొలొమోను మహారాజుకు వ్యతిరేకంగా తాను రాజుగా ప్రకటించుకుని అదోనియా గర్వించిన వాడై అని రాయబడింది. ప్రియులారా, దేవుని యొక్క యాజకులు గర్వించిన వారి పక్షంగా దేవుని సంకల్పమైన దావీదుని విడిచిపెట్టి, సొలొమోను విడిచిపెట్టి, దైవ చిత్తాన్ని విడిచిపెట్టి గర్వించినటువంటి అదోనియా పక్షంగా చేరడం, అది మరణానికి పాత్రుడవు అన్నాడు సొలొమోను మహారాజు. నువ్వు మరణానికి పాత్రుడివే, కానీ నా తండ్రి అయిన దావీదు ముందర దేవుడైన యెహోవా మందస్సమును మోసావు. అంతేకాదు, నా తండ్రికి ప్రాప్తించిన శ్రమలన్నిటిలో నువ్వు కూడా శ్రమ పొందేవు కనుక ఈవేళ నీకు మరణ శిక్ష విధింపను. ప్రియులరా, నా మనసులో ఉన్న ఒక్క మాట మీ దృష్టికి తెస్తాను. మన మరణశిక్ష కొట్టివేయబడాలంటే దేవుని బిడ్డలైన మనం పరమదావీదైన యేసుక్రీస్తు ప్రభు మందసం మోసేవారిగా ఉండాలి. పరిచర్యలో సహకరించే బిడ్డలుగా ఉండాలి. దేవుని యొక్క చిత్తంలో సాగిపోయే బిడ్డలుగా ఉండాలి. ఈ అబ్యాతారు ఆ సౌలు రాజు అక్కడ యాజకులందరినీ దోయగు ద్వారా చంపించాడు. 85 మందిని చంపించాడు. ఎందుకని? అకారణంగా చంపించాడు. దావీదు మహారాజు సంగతి మీకు తెలిసి నాకెందుకు చెప్పల, పిచ్చి కోపంతో దురాత్మతో ప్రేరేపించబడ్డవాడై చంపించేశాడు. కానీ ఈ అబ్యాతారు కూడా చనిపోవలసింది. దేవుని మహాకృప పారిపోయి వచ్చి దావీదు దగ్గరకు వచ్చి అయ్యా ఇలా జరుగుతుందని చెప్పి ప్రలాపించినప్పుడు దావీదు అన్న మాటలు చూడండి. సమూయేలు మొదటి గ్రంథం 22వ అధ్యాయం
23వ వచనం, భయపడకుము, నా యొద్ద ఉండుము, నా యొద్ద నీకు భద్రముగా ఉందువు. ప్రియులారా, ఈ మాట విన్న తర్వాత అబ్యాతారికి ప్రాణం వచ్చింది, ధైర్యం వచ్చింది. ఇక పర్వాలేదు, పరమ దావీదైన యేసుక్రీస్తు ప్రభు దగ్గరకు మనం వచ్చినప్పుడు ఈ లోకంలో ఎటు చూసిన మరణకరమైన పరిస్థితులు, దుష్టుని వల్ల కలిగే నష్టాలు, చక్కటి మాట, భయపడకుము, నా యొద్ద ఉండుము, నా యొద్ద నీకు భద్రముగా ఉందువు. కీప్ హియర్ విత్ మీ అండ్ హ్యావ్ నో ఫియర్. బాగుంది. కీప్ హియర్ నో ఫియర్. దేవుని దగ్గర మనకి ఎప్పుడు భయం ఉండదండి, భయం ఉండదండి. బట్ విత్ మీ యూ విల్ బి సేఫ్. చక్కటి మాటలు. పరమ దావీదైన యేసు ప్రభు దగ్గర ఈ లోకంలో కరోనా అనే శత్రువు వచ్చినా, హార్ట్ అటాక్ అనే శత్రువు వచ్చినా, షుగర్ బీపీలు అనే శత్రువులు వచ్చినా, మన ప్రభు దగ్గర మనకి ప్రశాంతత నెమ్మది దొరుకుతుంది. యెషయా గ్రంథం 49వ అధ్యాయం 25వ వచనంలో ఒక వాగ్దానం చూడండి. నీతో యుద్ధము చేయు వారితో నేను యుద్ధము చేసేదను. చూసిన మాట ఎలా ఉందో. నీతో యుద్ధం చేయవారితో నేను యుద్ధం చేస్తాను, నీ పిల్లలను రక్షించేదను. ఐ విల్ కీప్ యువర్ చిల్డ్రన్ సేఫ్. అంతకంటే ఇంకేం కావాలి? దేవుని దగ్గర మనకి ఎంతో ప్రశాంతత. మనం కృతజ్ఞత గలవారమై ఆ దేవాది దేవుని పాదసన్నిధి చేరినప్పుడు మనకు బాధలకు విముక్తి దొరుకుతుంది. భయపడాల్సినటువంటి పరిస్థితులే కానీ భయ విముక్తి దొరుకుతుంది. చూడండి, శాలేం సంకీర్తన 190వ పాట 5వ వచనం, నన్ను రక్షింప మరణము పొందియు సమాధి ఎన్నాటికి గెలిచి ఉన్న ప్రభునందు ఉన్న సంబెనాకును ఉత్సవంబును కలుగజేయును. చిన్నగు నా ప్రభు ఇంకెవ్వ సిల్వబడ్డ యేసుక్రీస్తే. ప్రియులరా, మన కొరకు కలువరి సిలువలో ప్రాణం పెట్టిన యేసయ్య దగ్గర మనకు పూర్తి కాపుదల. నన్ను రక్షించడం కొరకు మరణం పొందిన యేసయ్య, నన్ను రక్షించడం కొరకు మరణం పొందిన యేసయ్య దగ్గర ఎప్పటికీ మనకి విజయము, దిగ్విజయము, భద్రత, కాపుదల. నన్ను రక్షింప మరణము పొందియు సమాధి ఎన్నాటికి గెలిచి ఉన్న ప్రభునందు ఉన్న సంబెనాకును ఉత్సవంబును కలుగజేయును. చిన్నగు నా ప్రభు ఇంకెవ్వరు సిల్వబడ్డ యేసుక్రీస్తే. నాకెంత ప్రోత్సాహ నందంబుల్ కల్గుట ఏకత్తా ఘనమైన హేతువైయుండెన్. ప్రియులరా, ఈ భయంకరమైన దినాలలో ఒక సేఫ్టీ ప్లేస్ ఎక్కడ? ఆ ప్రభు పాద సన్నిధి. యెహోవా నామము బలమైన దుర్గము, నీతిమంతుడు దానిలోనికి పరిగెత్తి సురక్షితముగా ఉండును అని చెప్పి సామెతల గ్రంథంలో మనం చూస్తాం. ప్రియులరా, దేవుని మహాకృప. రూతుతో బోయజు 7 వాగ్దానాలు చేస్తాడు. నా కుమారి, అసలు ఆ పిలుపులోనే ఎంతో ఆదరణ. దేవుని బిడ్డలైన మనం మరొకరిని ఆదరించాలంటే మొట్టమొదట పిలుపులతోనే స్టార్ట్ అవుతుందండి. ఆ పిలుపుతోనే వాళ్ళు ఆదరణ పొందుతారు. కరుకుగా మాట్లాడేమనుకోండి, కొంచెం గట్టిగా మాట్లాడేమనుకోండి, దగ్గరకు కూడా రారు. నా కుమారి, నా మాట వినుము, వేరొక పొలములోనికి
పరిగి వేరుకొనుటకు పోవద్దు, దీనిని విడిచిపోవద్దు. ఇచ్చట నా పనికెత్తుల యొద్ద నిలకడగా ఉండుము. చూసారా, కోత కోయివారి కనిపెట్టుము, వారిని వెంబడించుము. 7 మాటలు ఉన్నాయండి. అక్క దేవుని బిడ్డలేని మనం సంపూర్ణంగా దేవుని యొక్క ఆ సలహాకి లోబడితే దేవుని పూర్తి భద్రతకు ఎక్కడ మరి పరిగెరుకుందో అదే స్థలానికి యజమానురాలుగా ఆమె హక్కుదారులుగా దేవుని పెట్టలేని మనం దేవుడిచ్చే వాగ్దానాలు మనం స్వతంత్రించుకోవాలి. యొక్క అబ్యాతారు ఒక చక్కటి ప్రదేశానికి చేరాడు, లేకపోతే దోయగు చేతిలో చనిపోయేవాడే. దేవుడు మహాకృప పారిపోయి ఇచ్చాడు, ఆ సౌలు యొక్క కోపం నుంచి పారిపోయి ఇచ్చాడు. చూసారా, అందుకే సొలొమోను అంటున్నాడు, నువ్వు వెళ్ళిపో, అనాతోతులో నీకు పొలాలు ఉన్నాయి కదా, అక్కడికి వెళ్ళి క్షేమంగా ఉండు. నువ్వు మరణానికి పాత్రుడివే. ఎందుకని మరణానికి పాత్రుడు చెప్పుకున్నాం కదా. అదోనియ పక్షంగా చేరాడు, అతనికి సహాయం చేశాడు. దేవుని సేవకులు అన్నవాళ్ళు దేవుని పక్షంగా ఉండాలి, మళ్ళీ శత్రు పక్షంగా వెళితే ఎట్లా? అందుకని నువ్వు మరణానికి పాత్రుడిగా అంటున్నాడు సొలొమోను. కానీ అంతకంటే మంచి పని ఒకటి చేసావు. ఏంటిది? ఆ తండ్రి అయిన దావీదు ముందర దేవుడైన యెహోవా మందసాన్ని మోసావు. అంతేకాదు, నా తండ్రికి ప్రాప్తించిన శ్రమలన్నిటిలో నువ్వు కూడా శ్రమ పొందావు. కనుక ఈవేళ నిన్ను మరణ శిక్ష విధింపను. దేవునికి స్తోత్రం, హల్లెలూయా. దేవుని మందసాన్ని మోసిన అబ్యాతారు దావీదుతో పాటు అన్ని శ్రమలలో ఆ పాలు పంపులు పొందిన అబ్యాతారు ఈ రోజున మరణశిక్ష నుంచి బయటకు వచ్చేసాడు. దేవుని పెట్టలేని మనం నీతి మరణం నుంచి రక్షించును, ఆస్తి అక్కరకు రాదు అన్నది. మరణం నుంచి ఆస్తి రప్పించలేదండి. అన్ని కోట్లు పోసినా లక్షలు పోసినా డాక్టర్ గారి పిల్లలకే గ్యారెంటీ లేదు ఇవాళ హాస్పిటల్లో, పిల్లరా. కానీ దేవుని మహాకృప మరణం కొట్టివేసేసి అబ్యాతారుకు నూతన పునరుద్ధరణ జీవం ఇచ్చాడు. మరి ప్రభునేసుక్రీస్తు సొలొమోను మహారాజు. కనుక దేవుని పెట్టలేని మనం దేవుని పరిచర్యలో ఉందాం. అంతేకాదు, మందసాన్ని మోసే పనులు, అలాగనే దేవుని చిత్తానుసారమైన బిడ్డలతో కలిసి మరి శ్రమలతో మనం కూడా దేవుని బిడ్డలతో శ్రమ అనుభవించుట నాకు మేలు అంటాడు మోషే గారు. దేవుని బిడ్డలతో నిందలో శ్రమలు అనుభవించటం నాకు మేలు అంటాడు. దేవుని పెట్టలేని మనం దేవుని చిత్తానుసార శ్రమలు అనిపించుటకు మరి ఇష్టలుగా ఉన్నప్పుడు మన మరణశిక్షను దేవుడు కొట్టివేస్తాడు అద్భుత రీతిలో. అట్టి మహాకృప పరిశుద్ధాత్మ తండ్రి మరి మన అందరికి దయచేయను గాక. ప్రేమగల తండ్రి అబ్యాతారు తండ్రి, ఈ పరిశుద్ధమైన పాదాలు స్తోత్రాలు. సమృద్ధికి తండ్రి అని అర్థం. ప్రభువా, సమృద్ధికి తండ్రి అయిన పరమదావీదైన యేసు ప్రభు దగ్గరకు చేరాడు నాయన. ఈ మాయలోకంలో ఈ భయంకర ప్రపంచం ఎటు పోయినా మరణమే తండ్రి, ఎటు పోయినా శత్రువులే తండ్రి. ఆ దోయగు సౌలు 85 మంది యాజకులను చంపేశారు నాయన. ఆ మరణం నుంచి తను తప్పించుకుని పారిపోయి దావీదు దగ్గరకు వచ్చి క్షేమంగా ఉన్నాడు. కానీ మరలా చివరి దినాల్లో తను చేసిన పొరపాటు, తన మీదకి వచ్చింది తీర్పు. కానీ మహాకృప ఆ మందసాన్ని మోసిన కారణంగా, శ్రమల్లో పాలు పొందిన కారణంగా మరణం కొట్టివేశాం. మా జీవితాల్లో మేము కూడా మరణంను కొట్టివేయగలిగిన నీతిగల జీవితాన్ని జీవించే భాగ్యం దయచేయమని యేసుక్రీస్తు ప్రభు పరిశుద్ధ నామమున స్తుతిస్తున్నాం తండ్రి, ఆమేన్. మన తండ్రి అయిన దేవుని ప్రేమ, మన ప్రభువైన యేసుక్రీస్తు వారి కృప, పరిశుద్ధాత్మిక అన్యోన్య సహవాసం బిడ్డలైన మీ అందరికీ తోడై అబ్యాతారు వలె మందసాన్ని మోసే భాగ్యం కలుగు చేసి శ్రమలు అనుభవించుటకు మరి ఇష్టపడే మంచి మనసిచ్చి మరణం నుంచి కొట్టివేయబడి భాగ్యం ఇచ్చే భాగ్యం పరిశుద్ధాత్మ తండ్రి మనందరూ దయచేయను గాక. ఆమేన్. నన్ను రక్షింప మరణము పొందియు సమాధి ఎన్నాటికి గెలిచి ఉన్న ప్రభునందు ఉన్న విశ్వ సంబె నాకు నువ్వు
ఉత్సవంబును కలుగ చేయును. చిన్నగు నా ప్రభు ఇంకెవ్వరు సిల్వబడ్డ యేసుక్రీస్తే నాకింత ప్రోత్సాహానందంబు కల్గుట. ఏకత్త ఘనమైన ఎవరో నిన్ను ఎంకరేజ్ చేసేది ఎవరు, నిన్ను ప్రోత్సాహపరిచేది ఎవరు? యేసుక్రీస్తు ప్రభువే కదా. అతి కృప పరిశుద్ధాత్మ తండ్రి నంద దయచేయబడును గాక. ఆమేన్.